네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 춘장대에서라는 시를 읽어드리겠습니다. 춘장대에서 정철호. 바닷바람에 젖은 해송의 싱그러움이 가득한 춘장대. 여름은 이곳에도 찾아왔습니다. 백사장에 가득한 발길들. 어지러이 어디론가 향하고 있지만 푸른 파도에 지워집니다. 하얀 포말이 부서지는 춘장대 해수욕장에서 잊고 있던 애사랑이 구름이 되어 흐릅니다. 네, 오늘은 춘장대에서라는 시를 읽어드렸습니다. 밤새 별빛이 내려와 모레가 되었다는 춘장대 해수욕장. 푸른 파도 소리에 해송은 푸른 잎새를 흔들면서 춤을 춥니다. 쓸쓸히 바위에 부딪혀서 흩어지는 하얀 포말들이 황금 모래톱에 그리운 이의 이름을 적고 지나가던 바람이 몰래 훔쳐봅니다. 지난 여름의 추억들이 모래밭에 발자국을 남겼지만 바다는 지나간 날들을 기억하지 말라면서 하얗게 지워버립니다. 사랑했던 이의 이름을 목놓아 부르면서 몸부림치며 마셨던 소주병들은 파도에 실려서 이름 없는 곳으로 떠나버렸고, 하얀 갈매기는 오늘도 그 이름을 부르면서 뜨거운 태양 속으로 날아갑니다. 에메랄드빛 바다와 쪽빛 바다가 두 손을 잡고 사랑을 노래하는 춘장대에서 그 여름은 푸른 손톱으로 여전히 내 가슴을 후려팝니다. 네, 오늘은 춘장대에서라는 시를 읽어드렸습니다. 감사합니다.